আগ তুমি জগত করতা কহ বন্দি শালর কথা ওগো বন্ধি সারা জন্ম হলা কি জন্ম বি হলা সেই কংসর বন্দী হয়ে যেলে জন্মগ্রহণ করছিলে সেনর কথা পড়ুছে ওই যে তোতে কা লাজ লাগলা বলতে মতে লাজ লাগাই তো কହୁছে হ্যাঁ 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 আগ তুমি জগত করতা কহ বন্দি শালর কথা কাহা যুগু পাইল কষণ হায় কাহা যুগু পাইল কষণ বাপ শ্যাম ঘন মর গেলা শ্যাম ঘন হাতে গুড়ে লুহার বেড়ি কংসার বন্দি ঘরে পড়ি তোমার মা বাপা দশ শৃঙ্খলি লাই করে সে কংসর বন্দি ঘরে রহিছিলে আর তুমি সেই কংসর বন্দি ঘরে তাহলে জন্মগ্রহণ কল কাহা যুগ পাইল কষণ হ্যাঁ কাহা যুগ পাইলে কষণ বাপ শ্যাম ঘন মোর গেলা শ্যাম ঘন শ্যাম ঘন মোর গেলা শ্যাম ঘন কংসর বন্দি ঘরে যেতেল কেতনে জন্মগ্রহণ কর সেনর কথা যদি মধ্যে কহিদেব বেলে মুই বিশ্বাস করবি যে প্রকৃতিরে নন্দ যশোদাঙ্কর পুয় কৃষ্ণচন্দ্র হ্যাঁ জিমি গোটে কথা বিলা আরে মোর মা বুয়া মতে খোলা মেলারে জন্ম কলে কি কেন বন্দিশালে জন্ম কলে কি কেন বাড়িয়ারে জন্ম কলে এই দুটি ঘরর কাই যাউছে নে মতে পচরে দিতে হেনতা কিছু মন্দুক নি আগর পচরে দিত কিছু মন্দুক করবার নিন আগ বাবু তোমার মা বাপা কেনতা কেনতা অছন পিলা একটু চাষ বাস কলো কি নেই তোমার কুকুরা চিমরা কেনতা অছন এনতা কিছু পচরাই হে হাটি যে পুরকি পুরকা করে দেবার কথা नहीं हेता पुत्रे थीती हेलो हेता पुत्रे थीती आला बोल के तो ताकर मां बापा के देखली बाबू के नहीं देखिबो आला बोले ताकर घर बाते गरी आली किनी बोले ताकर मां बापा के देखली बाबू कहीं गला गो बोली जे अरे केना थिबा गो बोले मु पोलाई आली मानता करबार কথা পকাই দেখন খট গুটে হ্যাঁ বয় পকাই থিলা খট के ফেললে হেটাই দেখো তোমার ঘরে পিলা আরে মাতা পিতাঙ্কো যুক্ত কালে বিজা লেখিলা কপালে হে মাতা পিতাঙ্কো যুক্ত কালে গো দুটি যুক্ত কালে আরে বিজা লেখিলা কপালে নিশ্চয় ঘটিব সিনা মাতা পিতাঙ্ক যুক্ত কালে বিহিজা লেখিলা কপালে যেনটা যার কপালে লেখে লেখা হয়েছে আগে হেটা নিশ্চয় ঘটবা লাগির বাধ্য হই রজার পুଅ কেনটা যুগি হয়ে গলাগা বলে নেহে পারে হ্যাঁ সেটা কপালর লেখা বাবুরে যাহার পূর্ব ভাগ্য থিব তা পুত্র বৈরাগী হইব বরা হইবা এই বরা নহি বৈরাগী অর্থ সন্ন্যাস নেই পারন বাবা হে পারন বাবা হেবে বাবা হেবে বাবা হেবে বাবুরে যাহার পূর্ব ভাগ্য থিব তা পুত্র বৈরাগী হইব তো দুটি ঘরে কহবার মানে তুমি বন্দিশালে কাহেলাই জন্ম হেলো এই জগৎ ছপনা কোটি জীবকে তুমি জন্মগ্রহণ দেই পারুছ তুমি কাহেলাই বন্দি ঘরে জন্ম হেলো বলছো যে হয়ে গো ইরা তুমি গলে আর ফিল্লা বলে কহে দেলে নাই চলে মোর বিলে হিগরি মতে ফের মাও করছি আজি মোলা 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 আজি মোলা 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 ই চন্দন ভোটা কে আনি মোর ঠানে খঞ্জি দেলা ই চন্দন ভোটা কে আনি করি কে মোর ঠানে খঞ্জি দেলা আজি মোলা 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 ও ওটা কথা জানিছ ই খটি আলা নো আর কেনতা কর্মী বুঝে খুঁজে তো গো পর পিলা
হে মহি মুড়ে নট বুলুট মহি মুড়ে নট বুলুট হে মহি মুড়ে নট বুলুট সবু করি দেমি ঢিলা এ আজি মোলা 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 মামু গো আগো কেতে দিনু ভাবিছিলি চন্দন ভটিয়াকে ভেটি বলি ই রাজু ভটিয়াকে ভেটি বলি দুতি আজকে 10 এ দেখো তো লোক হোসানি হেব ইনা যদি চলন ঘটিয়া রাজু বলবো বলে ফেল হবা মোর ভাই বন্ধু বাপা মানে যাহা অছন আরে গোপুরিয়া বড় নন্দর পিলা বড় সাজবা ও নন্দর পিলা বলবি গোপুরিয়া বড় আগো কেতে দিনু ভাবিছিলি ই গোপর পিলা নন্দর বকে ভেটি বলি ই কৃষ্ণ বাবুকে ভেটি বলি আজি জনা দিব দেখো কিয়ে গুরু কিয়ে চালা আজি জনা দিব দেখো কিয়ে গুরু কিয়ে চালা হে আজি মোলা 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 মামুগো যদি প্রকৃতিরে তানে গোপুরর সেই নন্দ যে স্থান করবো কৃষ্ণচন্দ্র ভগবান এটা উড়ে কানে কহিনি পারন হ্যাঁ আরে জ্ঞানী সিনা জানে জ্ঞান মার্গ কোথারে মূর্খ কি পারিব কহি রম্বা কি জানিব কুলর স্বাদ কুকুর খাউছি দহি যদি প্রকৃতিরে তুমি গোটে জ্ঞানী পিলা হইথিব হ্যাঁ ই কথাবার্তা কহি দেই পারব আর যদি তুমি স্কুল দেখবার নি না তাপনে স্কুল দেখবার নি হ্যাঁ তুমি যাহা কলে কা করব হেলে টিকে কি করে সেনকে টাউন ছুঁজে কিনি সবু জায়গা পি পাপি কম কা করছি হ্যাঁ বড় দুঃখ দেখি কান্দেয়া পুরাণ মহত্ব মনুষ্য সেহি পরহিত লাগি দিয়ে যে জীবন তার ঠারুকে বড় নাই পরর দুঃখরে যদি দুঃখী হয়ে পারুছু পিলা জনে যদি খাউথুবু জনে মাগি দেবা তাহাকে যদি দেই দেই পারুছু এটা হচ্ছে ধর্ম দুটি হরকে আমি নিজর লোক বলি ডাকিছিলে আমার নিজর দুঃখর কথা জনাবার লাগি হেলে কা করবো মানে হেতির লাগি তো মেকিনিয়া যায় নাকা কানে সবু আরে বেধে হুজরে পিলা কাই বল সল জানিছু তু হেলে পারুয়া মোহেবি সঞ্চান শান্তি দেবি তোর মুন্ড ভক্ষ্য ফুটাইলে রুধির খাইবি করি দেবি খণ্ড খণ্ড তার মতলব কোনা কাই হই পুনি তালুক চারজু ভলে কি ছাড়িব গোপুরিয়া নন্দর পুଅ ষণ্ଢ তুমি কাছে ষণ্ঢ এ বিদ্যার ষণ্ଢ বিদ্যার ষণ্ঢ বেলে মুই জানতা পছর যাটা কহ আচ্ছা নড় বলাগে জেন্ডা পছরে যাটা তালবোটা বাঁধিগির পলাসি বাবুরে তাহলে কহি দেমে ষণ্ঢ যেতে হুকারে সেটি ছেড়তেল বিজা তালবন্ডার বাইনে তো আর ছেড়তেল সখা সবকিরর লাগ লাগবো এই মেকনা কর লাগ নাই লাগবো মাহাজি লাগ যদি লাগলো লাগি থিবু পাইলুকে থিবু বলে বি আগো সেটা খানি দেইছি তো কা বলবি বাবুরে তাহলে কহি দেবার কে পড়বা हर कहु चंती हरि सुनालो चतुरी जहा पचारिलो मते हर कपालो लेखन के करिबो आनन आगो कपालो लेखन के करिबो आनन हर निश्चय घटिबो सतेलो दुतिका निश्चय घटिबो सते যতনে রখিলে আগ কুশ কাটি মুনি যতনে রখিলে আর কপিলা কলা ভক্ষণ ঋষি দেখিণ হে মার ও মারির কোলে বন্ধন মার ও মারির কোলে বন্ধন কুশবিটাকে থুই দেইছন যেতে বেলে স্নান করুছন ই সুন্দরে কাহিতিলা সেনকে সুরবি গাই পৌঁছিলা বাবু সে কুশবিটাকে তামনে ভক্ষণ করি দেলা
ऋषि काना कले क्या करे गाय के अनेक प्रकार मारो मारी थिले हाँ आर केवल ताहाके बंधन करी रखी थिले रे हाँ हाँ ई समय रे काहे चले आनिछु काहे हेतिला आगो खुजी खुजी आसी सुरभि प्रवेशी देखि कपिला बंधन हाँ आगो खुजी खुजी आसी सुरभि प्रवेशी गो देखि कपिला बंधन हाँ हर काकू तो होइनो साप्य ताकू देले हाँ आगो काकू तो होइनो साप्य ताकू देले হয় হয় द्वापरे जन्मी बहु पुण्य केतु ब्रह्मा एक कथा नु होई आनो आगो बाबू जेते बेला तने साप्य देछन से साप्यरु मुक्ति केनता करी पाबे पिला जेते बेले सुरभि गाय संध्या हेई जाई छे हाँ अरे मोर संतान काहे बोला एती बेल तक नहीं फिरला हाँ ठीक है मैं देखी जासी तो हाँ जेते बेले सुरभि गाय देखी जाई छो हाँ तो कपिला गाय बंधर रे अछन हाय हाय। इस समय रे कहले हाँ। हे केतु ब्रह्मा हाँ। मोर सिना पुत्र ना बालक शिशु है जानी नहीं पारला पशु है बोली कि तमर कुसबिया के खाइला। भक्षण करि देला हाँ ताबे तुमर बागी लोग भी तमने मोर संतान के की मार दे के जन बांधी के रखिछो हाँ इटा भल कथा नुहे हाँ हागो कपिला को जाऊ कल बंधन कन स तुमको करिव बंधन हाँ। हागो ए कथा नु होई आनंद नारी मणि हाय मते हाय। आनी दे राधा सजनी गो हे मते आनी दे राधा सजनी बाबुरे दुती घरे कहूतु रे छन छेकी गरी हाँ अरे बस स्टैंड के नहीं जीवा गाड़ी नहीं आबार आगरू हाथ हलो धुओ बोले बस अटकावा आज्ञा नाले पळे जिबा बस आयला हाथ मराई आसी बस स्टैंड थी हमें हेते दूर देखले अंदर हाथ से तू बाबुरे सुरभि गई काम होइले तुम्हें जन मोर पुओ के बांधी के रखी तुमके वर्तमान में अभिशाप दउछे हाँ सही द्वापर जुगरे मथुरा नगरे देवकी एवं वसुदेवर ऊपर जन्म ग्रहण करबो আর তোমার গর্ভরু যেতেবেলে কৃষ্ণ ভগবান জন্মগ্রহণ করবে হয় গই তুমি সেই দিনে কা মুক্তি পাবো বলি নিজে সুরভি গাই অভিশাপ এথিলে বাবু हाँ বাবুরে আরে হরিবংশরে প্রমাণ হলো দুটি কান দেখো হরিবংশরে প্রমাণ হে যেবে অবিশ্বাস যাই দেখি পকই হে যেবে অবিশ্বাস যাই দেখি পকই তুমি আগো নারী কেলো যাও তু বহন হাতেণু ডাকি অছি তোতে মু নন্দ নন্দন হে যাও যাও দুতি কালো যাও তু বহন হেতেণু ডাকি অছি তোতে মু নন্দ নন্দন হে যাও তু যা বটপুর যাও লো রাধা মন্দির যাও তু যা বটপুর যাও লো রাধা মন্দির করে জনান গো করে নিবেদন করে জনান গো করে নিবেদন হে যাও যাও দুতি কালো যাও তু বহন হে তেণু ডাকি অছি তোতে মু নন্দ নন্দন যমুনারে দেখিলা বেলু শূন্য লাগে দেহ হে বৃষভানু ঝিও রাধা মতে আনি দিও যমুনারে দেখিলা বেলু শূন্য লাগে দেহ বৃষভানু ঝিও রাধা মতে আনি দিও মু পরানন্দ নন্দন রাজপোষই শরণ মু পরানন্দ নন্দন রাজপোষই শরণ করে নিবেদন গো করে জনান করে নিবেদন গো করে জনান
তাহলে যতনে গো मुई नहीं जे पारे बारी जे সতে নি যো नहीं होय गो बाबू तुमको टिके लाज लागबार कथा का हैला जी है तुम्हें माई बोलू छ फिर राधा के मत आनी दियो बोल छ छी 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 तुमको टिके ले लाज लागबार कथा आओ तो का ও माय मंजानी चलबार बोलसन जे हमर गांसी केनता चले छु চলো ছ हैं केनता सखा। मरबुआ के रखि नहीं करे नहीं গোটে কথা काना तोर মতে বি টিকে ডাউট লাগুছে केनता এটা আমার দুতি নেই শিখা বলছে इटा तो হয় इटा केन बोलांगिर बाहरी दे हिदिबा কেন পতর বাইরে বুড়া কেন বলছে চিন ভাঙা টিকে हां বাবু রে हां একচুয়াল জেন্ডা বদলে দিবার কথা হে বত্রিয়া টিকে দিবার কে পড়বা টিকে অকলিয়া অকলিয়া পড়ুছি এ বিলান হাগো শ্রী কৃষ্ণ বইলে গোপ্রিয় সহি মাতা পিতা নাম কহ বুঝাই আর কেউ গ্রামরে জন্মিলু তুই গো কে তোর পতি অটই पोती बोले कानाबो ভয়তা ओ हंतानी बोल तू আগো শুনিবাকু মন হুয়ে প্রাণ ধনন আগো শুনিবাকু মন হুয়ে প্রাণ ধনন সন্দেহ জীব পলাই কালি পুই গো সন্দেহ জীব পলাই গো ना गो बाबू आगो ও काली बोलू छ काली तो दिल वाली गो आर गुरी के नेबू क्या घुरी घुरी पीबू সখা काली दिल আরে वाली है কপুরে গুটে দুটি নাই ন हां আডাটা দুটি অছন আগিয়া आई दूसरा मासर कुकुर भलिया लबु হ্যাঁ একচুয়াল কৃষ্ণঙ্কর সেবা हां দ্বাপর যুগরে কেন দুটি করুথুলে এন্তা কালি বিলাঙ্গ বাইটা সামনে নাই সেমা কালি পুইবে দুষ্ট মতে ডাউট লাগুছে নাই সে কেন বলছে আর যদি বি তাকর মা বুয়ান না কহেবে তো বিশ্বাস করম আমার দুটিয়া বলি ना हले नहीं से केनता करबु जे ना गो हां আরে ভৈরা বলুছি মেঘ দুলুকুচি অন্ধ দেখে চাটি গার ই লঙ্গুলু বলুছে ভিড়া বুড়ি হুয়া তুই পঙ্গু বলু পল পল इटा हुड़ा हुड़ा करजे गाम আরে ভৈরা বলুছি মেঘ দুলুকুচি অন্ধ দেখে চাটি গার লঙ্গুলু বলুছে ভিড়া বুড়ি হুয়া পঙ্গু বলে পল পল बोले तार আগো मतलब এইতির তার ফরম মতলব- কানে কহ তার মতলব হেলা हां মেঘ গর্জুছে বলছে ভৈরা हां হ্যাঁ हां মেঘ গর্জুছে চালো পলামা বলছে আর সে কোনা কা বলছে এ বাদল পাকে কেড়ে কেড়ে চাটি মানে রংস রে দেখো ডেকি ডেকি চালাও বলছে আর সে লংলু কা বলছে का बोलते যদি পোলামা দৌড়মা টিকে ভিড়ি বুড়া টিকে হৌরে বলছে দেখলা বলে দিনা দিনে দিন কি দিন ছিড়া পুরানি অবগা দন আর সে ছুটা কা বলছে का बोलते মতে কে পৌঁছাবো টিকে দেখো তো বলছে হেতা ছুটা ভয়রা কোনা কুজা ভলিয়া কারবার নি বাবরে! জাগো ভল কিছু কইব करी चुका गो এ বিলা ओ চন্দন ভাটি বীর মাটি বলছন বালসরিয়া মেট ঝলঝলা পান পিলা আরে লুহা কুকেন্হে লুহুরা ডরিব আহা পিটি করি দেব লম হা 14 ব্রহ্মাণ্ড একমত হেলে দুটি গো ছাড়ি দেব নাই জমন इटा काना बोलछु जे जा হ্যাঁ মরণ কালে নিদ্রা গলে জমকি ছাড়ি দেব বলে গঙ্গা জল তুলসী প্যান সখাই দেই বসলে ন হ্যাঁ। এই সময়কে বলবো মতে কথা দুইটা উড়ে দিও তুমি ভিতরে তুম পড়িথিমি होय होय জম ছাড়ি দেবা ভাই जोन छाड़वा আরে আমি বি যেনটা পত্রে থুই তেন ছবে হেটা কহি দেখো পহলা हां নি কইলে কা করব কে हां নি কইলে কা করব माल लागू बोले थाने थाने पिला देना त खाली কে কে কা করবো কেন কেনা দেখুছ আগো জানা দেখো তোমার হিরো মন কো দেখো আকর কোনা দেখো इटा बड़ी गाना नीचे সখা দুটি ঘর হিরোর তো কবাট মেলা হেলা ন দেখেই দেখো হাজি होय এ মামুই বনেই করিস না গো काना কবাট মনে করছু হ্যাঁ কালকে সকাল পালে লগামি ফলোর কি করা হ্যাঁ আগো দুটি গাবলে নন্দ দুলাল মাতা পিতা গ্রন্থ কুকুছিল আগো শারদা টন্দি মোহরি মাতা বিশে কটন্দি মোহরি পিতা গো ভৈরব মোহর পতি হিঙ্গুড়া গ্রামরে দুটি কি জন্মিলে तोर भाता আগো হিঙ্গু আরে পাতে পাতে বানভে এরিয়ার লোক এ শিখাই নি আউছো हां इटा जन दिनु सलारी ओसजिया ग्रुप नी बाहर लगा কাই গুরু ओसजिया ग्रुप এ এসএসসি গুরু সেটি গুরু বলবো केंडा सजी ग्रुप मुए ता ओसजिया হ্যাঁ ग्रुप আগো ए ना धरतो बोलतो ओसजिया ग्रुप
आगो भैरव मोर पति हिंगुला ग्राम रे दूती की जन्मिले तोठारे मोर भक्ति श्रीपति जुगे जुगे थाऊ भक्ति तोते हेला भाई लागला भेल मते तो बिल्कुल हागो मोर पचारंती नंदर बला दुती बोली नाम किए से देलाय कृष्ण रस्वरु केते दिसुतय तुम्भर गर्भरे हेले समृतय हा जय देव छार करो ई प्रचारन आगो जय देव छार करो ई प्रचारन हार कह एथिर उत्तर गो सजनी बिलेई सुनिबे सभारोहण गो देखो सुनिबे सभारोहण मामुग आगो बेनी पुत्र जन्म तुम ब्रह्मरु आगो बेनी पुत्र जन्म तुम ब्रह्मरु उद्धव खोलकार महामरु जे पांडवंग रक्षा पाई खोलकार जेही विवर खुलिला जो साला घरे रही भावग्राजी जो साला घरे रही मामुगो दूती बोली नाटा किए देथिला बोले आगो दूती बोली राम देले राधिका आगो दूती बोली नाम देले राधिका त्रेतो आजुगरे मु सुवर्ण सीता बेनी सीता रुमु दूती रे गणिता द्वापरे मोर नाम दूती भावग्राजी द्वापरे मोर नाम दूती बाबुरे इटा काम बोले दूती घरे हागो दूती नाम मते देले राधिका त्रेतो आजुगमु सुवर्ण सीता तमे से सुवर्णर सीता से सुवर्ण सीता कथा कहूतुला কথা কইছিবা हाँ कहूतला सुवर्ण सीता कथा कहूतुला हाँ सुवर्ण सीतार जीवन थिला हाँ কে জানাবো আমতে পদে আসু बाबुरे হ্যাঁ ताहले टिके देखबार के पड़वा দেখবাকে পড়বা आ रसवती रसगुल्ला गो मोर दूती गोला रारो हजा पचार बितोते सखी गो दे बुझे उत्तर हागो केते रोती केते भोरी केते मोसा जानो हर केहू स्थानु किए जाई सुवर्ण आनिला रे धन सुवर्णटा केन जगह रे थिला किए जेथिला से सुवर्ण आनबार लागी केते रति केते भरी केते मसा सुवर्ण लागी थिला हागो केहू काहाली हि गोर बसी गो करिला निर्माण हर केहू काहाली हि गोर बसी गो करिला निर्माण हर की परी जीवन सदेला मते कहिब रे धन बाबुरे केन कालीगर बसिकिर तामने से सुवर्णर मूर्ति का निर्माण करिथिला আর যদি সে সুবর্ণর যদি মূর্তির জীবনটা থিলা হাগো জীব বলি করি দুতি গো কাহাকু যে কহি আর সে জীবর নাম মতে গো কহিব বুঝাই
टकिया 3 टकिया जाई पुई बही मांगू उत्तर ने आउथबार कथा हागो अष्टादश 4 ग्रंथ गो पुराण मतरे हर गोटी गोटी बुझाइब गो ए सभा मध्य रे इटा यदि कहबे चला मोर दुती है बोली विश्वास करमे क्लास करमु हमें चिन्ह नाले विश्वास नहीं करो नहीं बिल्कुल नहीं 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 कहे हाँ। पिला का बोले इटा नहीं कोहे बोलती हेती लागि तो क्वेश्चन का बोलसन जानछु केते मन मन हेउरे कोणी दिने होइबु बाउंस किछि होई जिबु टुपुली चांगुरी किछि होइबु पाउंस जेते बेले कोटी गोजा भितरु भारत से पिला से बने भुसकाटे हेतिसी से का बोलसी अरे मोठानु और केहनी न देखो केंदा मुट्टा ताया हेगिरि ओछे दरकार पड़ले जान दे हेके ठटे हेमी बेले भी 3 दिन तो खुयाबा हेले जेते बेले पिला ऊपर के से कोटी गोयाडा बढ़ी जाय सब छुका हिटी जासी जेटी सेरिया होसी दे हसी हो को काय हे गोला टिके पतला सिने हेली हेले देखो केंदा छाटपाट दिसुचे बोलबा आर धुरुरिया धुका के पिला लोहडु थुसी से नि जानबा दे इछन का मोर ऊपर गुटे विपद अछि बाबूरे इस समय रे कहे जे संगे महार पहुंची महार जेते बेले बाउंस के देखि देबा अरे 8 गज भुगली हेबा 4 गज कुला हेबा आर जेन छोट छोट छुआ माने भुजा लिया नि खा संग टुपली हां हेंदा टुपली गुडा दुबी हेबा केते बोलो बोलो हेउरे करोड़ी दिने होइउ बाउंस किछि होई जिबु टुपली चांगुरी किछि होइउ पाउंस पाउंस अर्थ काना जेन महार छाची पुछि के रखि निथिसी छुका छुका हां हे छुका भी फिकेनी का करसी दरकार पड़ले सीध मासे उम्हेई भरसी उम्हेई तोमर बागिर दुती मान को दरकार पड़ले मामू गो अरे लागिले नो छाड़ीबी अरे लागिले नो छाड़ीबी लागिले नो छाड़ीबी घास काटी पिला रे खुआई देबी हमके मुझे मैं घास खुआ देबी तुमको हमके हाँ हाँ घास काटी तुमको खुआई देबी लागिले न छाड़ीबी लागिले न छाड़ीबी आगो मामू अरे तुम्हें हेले गाई मुहे भी चढ़ुआ रे मुहे भी चढ़ुए वाह ये माई मैंने को मोर लेखन तुम्हें गाय पोटे पुटी हां तुम्हें हमें गए हाँ सही थी बा अरे तुम्हें है वो गाई मुहे भी चढ़ुआ रे मुहे भी चढ़ुए ये होएगो बाउंस बुटारे बांधी रखिबी काला चोरुहा नहीं बोल के मैं चोरुहा नहीं बोले नहीं हेता बोले भी चलबा पिला कहीं थिन थिन कहीं ठन ठन कहीं डिवरी कहीं ललठन कहीं मणि कहीं काचो कहीं स्वर्ग कहीं मंच कहीं मायपुर माई गाई जाती और कहीं हेलेनी है रा पुरुष एरा पुरुष हमके परे मने नेगरी बहुत बुटा तले बाउंस उटारे बांधी रखिबी लागिले न छाड़ीबी गो लागिले न छाड़ीबी मामू गो बेसी कहले पिला के टिके चियाबा नहीं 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 पिला के नीचे जेंटा पचरे जो हेटा को सोमिया जीवा सोमिया छे आगो दूती का बोइले तुम्हें सुनो श्याम घन और जहा पचारी मते बाबू को कहू अछि सुनो जहा पचारी मते मुई कहू अछि सुना आगो एक दिने रामचंद्र
অষ্টমধ্য যজ্ঞ কলে আগরত আগরত তারা। কাঁ যজ্ঞ কলে অষ্টমধ্য যজ্ঞ কলে মধ্যনে সে মার খাও মেধ যজ্ঞ হ্যাঁ মামু গো হরবরাবনি যে কোন- হরবরাবনি আর অক্ষর লেপিনি হতুবার কথা ধীর প্যান যাহার পথর কাটে ধীর প্যান হরবলে পথর কাটে, হ্যাঁ হরবর হলে আঠু গোটে ফাটে অক্ষর গুটা গুটা হবার কথা আগ বাবু যেকୌଣସି যজ্ঞ করব স্ত্রী পুরুষ নিহেলে সে যজ্ঞ নি পারে যেতেলে রামচন্দ্র অষ্টমধ্য যজ্ঞ করিଥିଲେ সেই সমୟରେ সীতা সে সময় নেই থাই কেনে থিলে সীতা কেন থিলে বাল্মীকি আশ্রম রে থিলে আচ্ছা আচ্ছা তারে সেতেলে কাଣା কলে আগ হনুଙ୍କୁ ডাকিল রাম বচন বইলে আগ হনুଙ୍କୁ ডাকিল রাম কথায়ে কহিলে যে মামু গো যেতবেলে রামচন্দ্র তানে হনুমানকে ডাকিলে বইলে বাবু তারে তুমি কিসকিটা দেশকে যাই করি কিছু সুবর্ণ আনো বইলে হ্যাঁ তারে কিছু সুবর্ণ আনি আসব বলে কহলে সে তানে কাଣା কলে হনুমান আগ আজ্ঞা পাই হনুমান তহু চলি গলা আগ কিষ্কিন্দাপুরে যাই প্রবেশ হইলা তাহলে কিষ্কিন্দা যে পৌঁছি যাইছন সেই জায়গায় কাଣା কলে কেতে তার সোনা তার সে মূর্তি গড়িছিলে বলে হ্যাঁ আগ 22 মোহন 7 রতিরে সে মূর্তি গড়িলে 22 মোহন 7 রতি তানে সে মূর্তি তানে নিজে হনুমান তানে গড়িছিলে আচ্ছা আচ্ছা আগ মামু ও আগ সে মূর্তি আনি ন দেখো রামଙ୍କୁ যে দেলে আগ সে মূর্তিକୁ আনি ন গো রামଙ୍କୁ যে দেলে যে মামু গো হ্যাঁ তাহলে যেতেলে সে মূর্তি গড়ি দিছন সুবর্ণ সীতা তানে কথা কহবা কেন হ্যাঁ। কথা কৌতলা কি হেমনে কে কথা কহবে গো ইলা ও যদি মানে সুবর্ণ সীতা বলছন হ্যাঁ। মুই কাঁ বলছিলি হ্যাঁ। সে মূর্তি কথা কহুথুলা কে গুতি ঘরে কাঁ বইলে হ্যাঁ কহুথুলা কৌতুলা বলছিলি তো যদি বি সে জীবন্যাস যদি জীব যদি তার দেহে আছে সে জীবটা কাণে জীবর না কায়না বলে কেন জীবন আসিগরি হ্যাঁ। সে সুবর্ণর পিতুলারে তো যেন্তা মা এই দশরা মাসরে মা জগৎ জননী দুর্গাঙ্কু যেন্তা বেলগছু অনাই আসি জীব পিলা হ্যাঁ আর মাঙ্কু তামনে জীবন্যাস করাই আসি হ্যাঁ সেন্তা সে সুবর্ণর মূর্তিকে কেন জায়গার জীব অনা হইতিলা সে জীবর না কায়না আর জীবন্যাস করাইতিলা আগ মামু মা দেখুছু কি কেনতা কথাবার্তা মানে কইছনি পিলা যে হ্যাঁ আগ মামু আগ সুকান্তি লীল দেখো লঙ্কারে যে থিলে ওই গো আগ মায়া সীতা হইণ গো ইন্দ্রজিত যে মারিলা তাহলে লঙ্কারে গোটে নারী থিলা সে নারীর না হেলা সুকান্তি সে সুকান্তি তানে সে মায়া সীতা হইଥିଲା যেন মায়া সীতাকে তানে ইন্দ্রজিৎ মারি দিଥିଲା যেতেলে মারি দেলা আগ তার জীবন যে দেখ শুনে বুলি থুলা আগ সে জীবন দেখ বাবু শুনে ঘুরুথিলা আগ জীবন্যাস করিবারু সেঠারে লাগিলা
ମାମୁଁ ଆଗ ଦାଣ୍ଡି ରାମା ରୁଗ নবদ্বীপ সে লেখিলা ওই তোমার বনবহলি আগে বনবলিয়া নবদ্বীপ বনবহলি হ্যাঁ আগ দাণ্ডি রামা ৰুগ নবদ্বীপ সে লেখিলা